하시지요. 우리는 우거 마법사로 다시 태어났다. 형과 아버지가 다리를 다쳤다. 그래서 엄청 귀찮다. 물 좀 갖다 줘. 숨 좀 쉬어줘. 그리고 놀아줘야 한다. 서가, 내가 다리를 다쳐 심심해서 그러는데 나랑 같이 게임이나 할래? 이게 요즘 그렇게 재밌다네. 다쳤다고 가만히 있기보다 집에서 할 수 있는 운동을 하려고 해. 같이 할래? 이러다가 내가 죽겠어. 난 내가 하는 것보다 남이 하는 걸 보는 게 더 재미있는 타입이라. 그리고 심부름은 내 담당이지. 아, 지금 먹고 싶은 라면이 있는데 이름을 모르겠네. 내가 직접 가게 가서 생긴 거 보면 아는데. 아이, 어쩌지? 응? 그 순간 나의 레이더 센서가 위험을 알렸다. 어부가 애 기운이 있는 거구나. 그럼 제가 마트에 가서 영상통화로 연결하면 아버지가 보고 말씀해 주시면 되겠네요. 아, 그래. 아. 그럴래? 조석의 출격을 승인한다. 오케이, 고! 아버지가 찾으시는 게 이건가? 상품평에 의하면 그 라면은 타사 라면보다 나트륨 함량이 높아 고혈압과 지방간을 유발할 확률이 높다고 한다. 라고 하는군요, 주인님. 인공지능인 척하지 마. 이건가요? 너, 쌀. 하지 마요. 너, 브라브람, 쌀. 시끄러워 잡있어요. 나다, 아버지다. 여기 이 마트에 있는 것 같아. 다음 마트는 이곳에서 500m 전방입니다. 하지 마요. 다시 한번 말씀해 주세요. 얘 옆동네 바보야. 야, 너 누가 여기서 이러고 놀랬어? 아이, 진짜 못된 녀석들이 좀... 아휴, 요즘 고등학생들은 뭐 저러냐지. 전방에서 감지 출현! 방어부 해제! 적과의 교전을 허가한다! 야, 이 녀석들아! 가만! 이래선 안 되겠군. 버플 페이퍼 3천을 사용하자. 오케이? 3천! 아니 이런! 버플 페이퍼 3천이 통하지 않습니다. 그렇다면 어쩔 수 없다. 이승엽 사이비드 알루미늄 7천 사용을 허가한다. 알겠습니다. 알루미늄 합금 사이베트 스탠바이 오케이. 잠금 장치 해제 승인. 잠금 장치 해제. 이승엽 사인벨트 알루미늄 7천을 전송합니다.
어쩔 수 없군. 파이널 합체를 세일한다. 파이널 합체 스인 검색어 입력 완료. 거기 콜택시죠. 여기 연신력 사거리 3번 출구. 착해.